అందరికీ నమస్కారం. ఈ సినిమా మొదలు పెట్టడానికి కథ అంటే టైటిల్ ఫస్ట్ ఓకే, టైటిల్ మా వంశీ గారితో సినిమా చేద్దాం అన్న తర్వాత శ్రీధర్ గారు అప్పటి నుంచి మేము ఈ టీంతో నేను ప్రయాణం చేస్తున్నా. ఈ మొత్తం కథని టీం వర్క్గా రెడీ చేశారు. కథ రెడీ చేయడంలో దాదాపు 6-7 months to 8 months టైం తీసుకున్నారు. పర్ఫెక్ట్. నేను స్టోరీ విన్నప్పుడు ఎంత బాగుందో అలాగే సినిమా నేను టోటల్ అయిపోయినా చూశాను. డెఫినెట్లీ ఈ సమ్మర్లో June 2న రిలీజ్ అవుతున్న సినిమా బెస్ట్ రొమాంటిక్ ఎంటర్టైనర్గా నిలబడుతుంది. అలాగే వంశీ గారు నా ఫేవరెట్ డైరెక్టర్. ఆయన ఫస్ట్ నుంచి ఆయన సినిమాలన్నీ చూస్తుంటాం, నాకు చాలా పరిచయం ఆయన సినిమా. డెఫినెట్లీ ఆయనకి ఇది మంచి బ్రేక్ రావాలని ఈ సినిమా నుంచి ఇలాంటి సినిమా చాలా అందించాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. మణి శర్మ గారు నా ఫేవరెట్ మ్యూజిక్ డైరెక్టర్ సార్. సాంగ్స్ చాలా బాగున్నాయి. మొదటి నుంచి నేను ఫస్ట్ సాంగ్ నుంచి ప్రతి సాంగ్ పంపిస్తున్నప్పుడు శ్రీధర్ నాకు వినిపిస్తూ ఉంటారు. సాంగ్ మించి సాంగ్ అన్ని సాంగ్ చాలా బాగున్నాయి. అలాగే హీరో సుమంత్ మంచి ప్రయత్నం చేస్తున్నారు, మంచి మంచి సినిమాలు చేద్దాం ప్రయత్నం చేస్తున్నారు. ఈ సినిమా మాత్రం 100% నీకు బ్రేక్ అవుతుంది. డెఫినెట్లీ ఈ సినిమా నుంచి నీ కెరీర్ ఇంకా సూపర్గా అవుతుందని మనస్ఫూర్తిగా కోరుకుంటున్నా. అలాగే ప్రతి సినిమా నుంచి ఒక హీరోయిన్కి బ్రేక్ వస్తుంది. ఈ సినిమా నుంచి మాత్రం 3 హీరోయిన్లకు బ్రేక్ వస్తుంది. ఎందుకంటే 3 చాలా బాగా చేశారు. మంజుల అండ్ అనీషా అండ్ మానస. డెఫినెట్లీ మీరు 3 తెలుగు అమ్మాయిలకు ఫస్ట్ నుంచి శ్రీధర్ అనుకున్న 3 తెలుగు అమ్మాయిలని ఈ సినిమాకి చేద్దామని. ఈ సినిమా ద్వారా మీ 3కి మంచి బ్రేక్ వస్తుంది, మంచి ఫ్యూచర్ ఉంటుంది. ఆల్ ద బెస్ట్. అలాగే టీం అందరికీ నా శుభాకాంక్షలు. స్వర్ణక్క సాంగ్లు ఎరగదీసావు, నేను సినిమాను చూశాను, కొరియోగ్రాఫ్ అదిరిపోయింది. మీ ఇద్దరి కాంబినేషన్లో మళ్ళీ అవును వారి తర్వాత మళ్ళీ ఈ సాంగ్ చాలా బాగున్నాయి. అలాగే టీం అందరికీ నా శుభాకాంక్షలు. థ్యాంక్ యూ సో మచ్.